สันดอนเจ้าเรื่องจน เศร้าเถาะลูกหลาน อย่าไห้อย่าฮ้องกัน เพราะว่าถึงเฮาทุกข์เฮาจน เฮาก็หากินโดยสุจริตเด้อลูกหลาน โอ้ย อุกใจเด้อ หัวใจชายนี่ว่าคน โอ้ย เด้อน้อ หัวใจชายนี่ว่าคน กวางน้ำฝ่ายน้อดวงใจ พอเฮียงเกิด นี่ละน้อละคานสิตาย คานบ่ได้กับนางญาติบ่ ยัง แสดงว่าลูกนี่ไปฮักกับดวงใจลูกเศรษฐีซั่นบ่ เป็นความจริงแล้ว เป็นหยังลูกจั่งบ่กลับมาหาพ่อหาแม่ ให้พ่อกับแม่ไปขอไปหมั้นให้ เป็นหยังพ่อลูกคือลวงปอกลวงเกิน ไปเว้าด้วยตนเอง คันพ่อไปบางทีเพิ่นก็สิใจอ่อนเด้อลูกหลา โอ้ยละพ่อยังเอ้ย กะตามสา ปล่อยมันไปซะเด้อแก้ว เฮาผู้เป็นน้องคนต่ำน้อพ่อเอ้ย นี่นั่นล่ะ ลูกนี่น้อบ่ทาละเมอ ปีนไปสู่น้อฝ่ายฟ้า เฮาเพียงยา เป็นอยู่ดี โอ้ย น้อแม่เอ้ย น้อแม่ เศร้าเถาะลูกหลา เมื่อลูกไปเว้าบ่สำเร็จเสร็จสิ้นแม่มัน สิเฮ็ดจั่งใด ค่อยว่า เฮาลองไปหาท่านเศรษฐี บัดเทื่อเพิ่นใจอ่อน ให้พ่อกับแม่ไปอยู่บ่ลูกหลาน แม่ ว่าจั่งใด พรชัยบ่ถามพ่อกับแม่แน่ พรชัยผิดบ่ ที่พรชัยเกิดมาเป็นคนทุกข์ ก็แม่นอยู่ดอก ที่พรชัยเกิดมาบ่มีหยัง เกิดเป็นคนบ่มีวาสนาเงินคำ พรชัยผิดบ่ที่ได้ฮักกับผู้หญิงคนหนึ่ง ลูกหลานพรชัย อันที่ผิดที่ถูกลูกบ่ผิดดอก มันผิดที่พ่อกับแม่นี่แหละ ผิดแต่พ่อกับแม่เนาะเฒ่า ที่มันบ่เอาหยัง บ่มีหยังให้ลูกให้เต้าเขา จึงปฏิเสธนายซะ ซั่นเด้อลูกหลาน เพราะว่าเอาจั่งซี้ ให้ลูกไปพักผ่อนมาเมื่อยๆ พ่อสิลองไปเว้าไปว่ากับท่านเศรษฐีเบิ่ง บัดเทื่อเพิ่นใจอ่อน บัดเทื่อเพิ่นให้ลูกได้สร้างได้สาเป็นครอบเป็นครัวซั่นเด้ เพราะว่าพรชัยสิว่าจั่งใดลูกหลาน บ่เป็นหยังดอกพ่อ พรชัยเองบ่เคยโทษวาสนา บ่เคยโทษพ่อกับแม่ที่มาจนมาทุกข์ นี่แหละเพิ่นว่าความจนลูกหลาน ไผก็บ่อยากไว้ได้เนื้อเชื่อใจ เอาจั่งซี้ เพราะว่าลูกบ่ต้องไห้ต้องฮ้อง เดี๋ยวพ่อสิลองไปหาท่านเศรษฐีเอง ลูกไปพักผ่อนอาบน้ำกินข้าวกินปลา ลูกมาเมื่อย ไปลูกหลาน ไป ไปแม่มัน ไปพักผ่อนให้ลูกหลานเด้อ อาบน้ำอาบท่า ไปเอา ให้มันมีน้ำมีแฮงขึ้น เดี๋ยวพ่อกับแม่สิลองไป เดี๋ยวพ่อสิไปหาท่านเศรษฐีเอง ปัญหาเพิ่นใจอ่อน ไปแม่มันไป ฟ้าวไป ไปเถาะไป มันสิค่ำสิมืดได้นี่ อีตนลูกก็พ่อพูด บัดนี้เงินคำกำแก้วก็บ่มี ต้องได้ไปขอให้ลูกชาย